তুমি ডরাইও না, বুঝছো নি? গাড়ি পার্কিং করি। কিলা লাগছে? আমার কাছে খুব ভালা লাগে, কোনো প্রবলেম করছে না ভ্যাকসিন দেওয়ার পরে। এখন ভ্যাকসিন দিয়া রিভিউ দিবা, কোনটা বালা, কোনটা বাদ, এরপরে আমারটা পড়বো। আসসালামু আলাইকুম, কিতা খবর? সকল বালা আছইন? আলিশার আব্বুর ভ্যাকসিন দেওয়ার ডেট, আর এখন বাজের ঘড়িত 8:30টা। আলিশা আর জিবরানরে স্কুলো দিয়া তাড়াহুড়া করি যাইবা। যাইরাম, অলরেডি আমরা রওয়ানা দিলাইছি। রাইতকে থাকি তানোর মোটামুটি কিলান অবস্থা, যে নার্ভাস, ঘুম দেখছি আজকে ঘুম একটু কম অইছে। এখানে থিঙ্ক কররা কতটা। তো যাই হোক, আপনারা সবে দোয়া করবা। আর আজকে ওয়েদার বেশ অনেক বেশি বালা আছে আজকে। প্রায় মনে হয় 3-4 মাস পরে এরকম ওয়েদারর রূপ দেখলাম আমরা। বেশি সকাল উঠা লাগছে এখানে। এমনিতেই আজকে রাত্রে ঘুম কম অইছে। জিবরান একটু অসুস্থ অসুস্থ তার ভাব লাগছে, খাসি, কত বিল পরে পরে খাসে, তো ঘুম ভাঙ্গে, তারে ঔষধ খাওয়াইলাম, ওটা ওটা। চেন্তরে স্কুলো দিরা, 8:30টা বাজের, 9টার সময় অ্যাপয়েন্টমেন্ট। তো আমরা বারাই গেছি, 5 মিনিট লাগবো যাইতে যাইতে জাগাত। আলিশা জিবরানরে স্কুলো দিয়াও আমরা বারাই গেছি আগে, তারার লগে নাস্তা করি লিছি একলগেও মোটামুটি। আর রাত্রে তো ঘুম অইছে না, তার লাগি আজকে আমার একটু বেশি লাগের, কিতা কিতা করের। মানে আজকে অনেকবার ঘুম পুরাপুরি নর্মাল অইছে না। আজকে ওয়েদার দেখিয়া আসলে মন ভালা অই গেছে। মানে ঠান্ডা আছে বাইরে, তারপরেও আজকে অনেকটাই ঠান্ডা কম দেখছি বারা। মানে রইদর আজকে তাপ আছে। গাড়ি পার্কিং করিয়া আমরা এখন আটি আটি যাইরাম। বাংলাদেশর মুখ উজ্জ্বল কররা, বাংলাদেশর ক্যাপ পিন্দিয়া। শেষ। আমরা এখন ভ্যাকসিন সেন্টারর ভিতরে ঢুকলাম। কিছু কও। কিলা অনুভূতি তোমার? তুমি কিছু কও? যাইবার আগে কিছু কও, অনুভূতি কিলা? আমি নার্ভাস তোমার লাগি। আমরা ভ্যাকসিন সেন্টারর মেইন যেখানো ভিতরে তারা সুন্দর করি সবটা অর্গানাইজ করিয়া রাখছে। এক লাইনে ফাইজার, এক লাইনে অক্সফোর্ড বা আস্ট্রাজেনিকা যেটা কি ভ্যাকসিন ওটা। তো আলিশার আব্বুয়ে আজকে ফাইজার দিবা, তো তানরে ডিসাইড করছে ফাইজার দিবার লাগি। ফাইজার তান যে অ্যাপয়েন্টমেন্ট ওটা নিয়া এখন দেখাইরা। তারা কিতা একটা আতো এখন দেখলাম তো দিছে, দেখা যাক ওটা লইয়া কই যাইন। তো আতো ফর্ম লইয়া আমরা সামনে ওখানো মানুষে maybe fill up কররা, অনো গিয়া তাইনও ওটা ফিল আপ করতা। তো এই তো আমরা গিয়া এখন ফিল আপ করি। কিতা কিতা দিছে? ও, আবার form fill up করা লাগবে। যত মানুষ আর মানুষ। Form fill up করি লিছইন আর কি, আব্বু এখন কই যাইবা? সামনে। So everything's now, and you tick the box and you sign. Form fill up করার পরে এখন ওখানো আর কি তারা মিডওয়াইফ বা নার্স তারা কি রাখছে, যারা এক সাইডে রাখছে যে সব form fill up করার পরে চেক করিয়া আবার অনো তানরা কি যেখানো তানোর ভ্যাকসিনর সাইট অনো আনিয়া দিছে। আর ফর্মর মাঝে বেসিক্যালি অইলো গিয়া তোমার সব ধরনর ডিটেলস, আপনার কোনো আগে আক্রান্ত অইছলা নি, কোনো অ্যালার্জি আছে নি, বা ওটা আর কি যেটা যেটা ভ্যাকসিনর প্রশ্ন আর কি জানা তারার লাগি বালা ওটাও আছে। তো এখন লাস্ট ভ্যাকসিন দিবার টাইম অই গেছে। আমার ডর করে। তুমি ডরাইও না, বুঝছো নি? নরমাল থাকিও, এসে আমি শেষ অই যাবো। ডরাইও না। Hello, my name's Mark. Are you Pfizer? And are you right or left-handed? dominant hand. So you're right-handed. Is that okay? Just drop your arm. Drop your arm and relax your shoulder. Relax, just relax your shoulder. That's it. Drop it down. That's it. Okay, well done. Well done. What you need to do now is go round the corner and you get your vaccination card. Is that all right? And then you have to wait 15 minutes to make sure everything's all right. Should you feel unwell, just let somebody know. Thank you. Thank you. কিলা লাগে, বেদনা করেনি? হ্যাঁ? বেদনা করেনি? আমরা ভ্যাকসিন দিয়া ইয়ানো বইছি 15 মিনিটর লাগি। আলিশার আব্বু, বেদনা করের নি তোমার? তারা ডাকবো পরে, মানে, ইটা কিতা, এখন কিতা করবো? হ্যাঁ? এখন কিতা করবো? এখন কিছু না, 15 মিনিট ওয়েট করবো। ভ্যাকসিন দেওয়ার পরে ওখানো আইয়া 15 মিনিট ওয়েট করা লাগছে। 15 মিনিট বা এর চেয়ে কম সময় এখান থাকি যে ভ্যাকসিনেশনের যে কার্ড, ওটা নেওয়া লাগবো, নেক্সট অ্যাপয়েন্টমেন্ট কোন দিন। তো ওটাও তো আমরা ওখানো বইয়া ওয়েট করাম, আমরার লাখান আরও মানষে বইয়া অনো ওয়েট করার পরে কার্ড লইয়া পরে শেষ যাইবাগি। আমরারও বেশি সময় লাগছে না, হকলতা মিলাইয়া হাফ এন আওয়ারর মতো অইব ভ্যাকসিনেশন বা সবতা মিলাইয়া। তো কার্ড পাইলাইছে অনেকক্ষণ এবং নেক্সট অ্যাপয়েন্টমেন্ট কোন দিন লেখা আছে। ফাইজার না Pfizer? Pfizer. শেষ, আমরা ভ্যাকসিন কমপ্লিট করিয়া এখন কার্ড লইয়া যাইরাম গি বাসাত। আলিশার আব্বু ভ্যাকসিন দিয়া বারাইয়া আইছইন নতুন। ফোনর কাভার। এখান পড়ছে গিয়া ভ্যাকসিনেশন সেন্টারর বারা, আমরা এখন আছি অনো ফোনর দোকান একটা, কাভারর দোকান, ওখান থাকি একটু এমনি কাভার উভার দেখরাম, চয়েস লাগলে নিমু। কিলা লাগছে? আমার কাছে খুব ভালা লাগে, কোনো প্রবলেম করছে না ভ্যাকসিন দেওয়ার পরে। এখন তো বুঝছেন। আমি সবরেও কইয়ার যে ভ্যাকসিন দিবা। আমি যেটা দিছি, এগুলো হইল Germany vaccine, German and আমেরিকায় বানাইছে। ভ্যাকসিনের নাম হইল ফাইজার। ভ্যাকসিন দেওয়ার পরে কান্দাত পাউন্ডল্যান্ড একটা, পাউন্ডল্যান্ড আছে, তো ওর মাঝে আমরা ঢুকিছি, একটু শপিং করমু। আর এখানো হইল গিয়া জাস্ট পাউন্ড নায়, সব ধরনর আর কি, 1 পাউন্ড থাকি শুরু করিয়া সব ঘরর যাবতীয় জিনিসপত্র পাওয়া যায় রিজনেবল প্রাইসে, ভালা ভালা সুন্দর সুন্দর জিনিসপত্র কম দামে। তো আমরা ওখানো আইছি, আর আসলে কোনো উদ্দেশ্য করি আইছি না যে ওটা লাগবো, ওটা লাগবো। দেখরাম কিছু যদি ভালা চকুত পড়ে, তাইলে আমরা নিমু। তো আমরা দেখরাম এখন মাত্র ঢুকছি শপর ভিতরে। ছোটর মাঝে এগুন মানে সাইজ আমরা হিখান থাকি ছোট, না নি? ওটার দাম 40 পাউন্ড। এটা নু ভালা। লম্বা লম্বা। বাট এটা নষ্ট হয়ে যায় কুইক। এটা গ্লাস। ওটা ঠিক আছে। ওয়াও, সুন্দর। তো কিতা দি বান্ধিছে? না লাগাই দিছে, আটা লাগাইছে? তা আটা নি? না, জম আছে। ছোট্ট একটা লোক। কোনো আরো স্যার। বিঘা। 6 পাউন্ড, এখন 7 পাউন্ড। আলিশার আব্বু ভ্যাকসিন দিয়া। ভ্যাকসিন দেওয়া আমার আটা এখনো লই গেছে। আলিশার লাগি আর জিব্রানর লাগি খেলনা কিনা হইছে, দুইজনর লাগি সেম সেম দুইটা সাইকেলর লাখান। সো, এখন পে করি আমরা বাসাত যাইমু গিয়া। পে করা লাগবো আমার। কিতা? তো ভ্যাকসিন দিয়া তোমার অনুভূতি কিতা এখনো পর্যন্ত? 1 ঘন্টা পাস অইলো, কিছু বেদনা উদনা করের নি? কিছু বুঝা যায় না, নরমাল লাগে। তোমার চোখ লাল অই গেছে। হালকা একটু চোখ লাল। হালকা সিমসিমাইয়া মাথা ব্যথা হয়। হ্যাঁ। তে এমনেও কিবা রাইত ঘুম কম অইছে, টেনশন করছিলায়। তো আমরা শপিং করলাম, ভ্যাকসিন দিলাম, এখন ঘরো যাইমুগি। আলিশা জিবরানরে আনতে অইবো 11:30টার দিকে। আর আলিশার আব্বু আজকে ইংল্যান্ডর যে একটা ভ্যাকসিন, একটা দিছইন না, দিছইন কোনটা, কোন দেশে? জার্মানি না নি? জার্মানি। আমি যে একটা দিছি ভ্যাকসিন, এগু অইলো গি জার্মানি আর আমেরিকায় বানাইছে, ফাইজা ভ্যাকসিন। তো ভ্যাকসিন দেওয়ার পরে আমারে ভ্যাকসিনের কার্ডও দিছে, কার্ড দেখে। তো আমরা এখন যাইমুগি। আলিশার আব্বু, ভ্যাকসিন তো দিলাইলায় তুমি, এখন আমি বাঁচি গেছি মাঝে থেকে। হ্যাঁ? তোমারও সিরিয়াল পড়বো। আমি দিতাম না। কদিন পরে তোমারও দেওয়া লাগবো। মেসেজ দিব, মেসেজ দিব দিবার লাগি। না, আমি হয়তো এই বছর দেওয়া লাগতো না আমার। যাইবো কি, পাস অই যাইবো। আলহামদুলিল্লাহ, সবর দোয়ায় আজকে ভ্যাকসিন দিলাইলাম। পয়লা চিন্তা করছিলাম দিতাম নায়, বাট সবে দেখি এখন আস্তে আস্তে দিরা, তো কইতে আর এখন দিলাই ভ্যাকসিন। তো দিয়া এখন আস্তে আস্তে গাড়ি বাসাত আইয়া। আর ভ্যাকসিন তো বাধ্যতামূলক, দিতে অইবো না নি? না দিলে দেশ পাস অইতে পারতে না কুনুখানো। ভ্যাকসিন না দিলে কোনো দেশের বাইরে যাইতে পারতো না। ও। ওয়াও, আজকে কিন্তু চকচকে একটা দিন হচ্ছে। তুমি হারা রইদ উঠছে, বাট ঠান্ডা আছে। দুদিন ঠান্ডা অইতো তে একটু বেদনা করলো না হয়তো বা। গাড়ি পার্কিং করিয়া গেছলাম, আর যত মানুষ, একবার ক্লিয়ারেন্সো ঢুকছি, আলিশা জিবরানর লাগি টয় দুইটা কিনছি। এখানে ক্লিয়ারেন্সো টয় বালা দামে পাওয়া যায়, দামি দামি টয়স তারা একটু কম দামে দিলায়, ডিসকাউন্টে বেচিলায়। তো ঘরো গিয়া দেখবা নে আমরা খুলমু আর আলিশা জিবরানর খুশি। আর আমরা যাই এখন আস্তে আস্তে। ভ্যাকসিন যে একটা দিছি, একটা আছিল -80 ডিগ্রি। -80 ডিগ্রি তো নেই। সিরিঞ্জ হারাইছে, হারাইয়া। ভ্যাকসিন দিয়া রিভিউ দিবা, কোনটা বালা, কোনটা বাদ, এরপরে আমারটা পড়বো ইনশাল্লাহ। তো ওই সময়, কি, এখন তো আলিশার আব্বুরটা দেখলা, ইনশাল্লাহ আমার যদি 2 বছর পরে বা ভ্যাকসিন দেওয়া লাগে, তাইলে তো আমারটাও অবশ্যই শেয়ার করমু। আর আলিশার আব্বু আজকে রিভিউ দিবা, তাইন কিলান যার দিন বেদনা করের নি বা এখন তো বেদনা করের না, যে সময় কিছু অইলে তো এমনে আমি খবর বুঝমু বা খবর পাওয়া যাইব। ঠিক আছে, একটা হুনছি, একটা রিভিউ বালা আছে। আস্ট্রাজেনেকা তো নে বালা একটা। ফাইজার অইলো গি তুমি 94% প্রোটেক্ট, আর আস্ট্রাজেনেকা অইলো গি 73% প্রোটেক্ট। আমি যে ভ্যাকসিন দিছি, একটা ও আমরার এরিয়ার যারা যারা ও ভ্যাকসিন দিবা, সবরে অনো দেয়। এগু পড়ছে অসলো, এরপরে main centre, main centre. আমরা এখন, আমরা টাউনো আছি। আলিশার আব্বু গিয়া বাঙালি শপ থাকি কিছু সবজি টবজি আনবা, বাজার ঘরর টুকটাক হতা। আমি গাড়িত বইমু, আর তো আছে প্রায় হাফ এন আওয়ারর মতো আলিশা জিবরানরে লইয়া, পরে আমরা একলগে বাসা যাইমুগি। আমরা চেষ্টা করছি আপনারার লগে, আমরার লগে যেটা যেটা অইছে ওগুলা আপনারার লগে শেয়ার করবার লাগি। যতটুকু আমরা জানি, আমরার ক্ষুদ্র নলেজ থাকি, আমরার দুইজনর মাঝে আমরার মতো করি যেটা জানি ওটাও শেয়ার করছি। আর আপনারা যদি নি কেউ এর চেয়েও বেশি বালা কিছু জানইন বা মনে করইন যদি ইনফরমেশন দেওয়া বালা, তাইলে কমেন্ট সেকশনো কমেন্টস করবা। এতে করি আপনার কমেন্টটা অনেকে পড়বা এবং উপকৃত হইবা। সো সবাই বালা থাকবা, আমি বিদায় নিরাম গি ওখান থাকি। আশা কররাম বালা লাগছে, বালা থাকবা। আর আমরার লাগি বেশি বেশি করি দোয়া করবা। অত সময় ধরি আমার লগে থাকার লাগি আপনারা সকলরে অসংখ্য ধন্যবাদ। আল্লাহ হাফিজ।